합시다. 기기로 해서. 아씨. 여러분 안녕하세요. 오늘 어쩔 수 없이 세로로 하겠습니다. 원래 가로로 했는데. 안녕하세요. 얼굴 공개하는 건 오늘이 두 번째 시간. 오늘 먹을 거는 뭐게요? 제목에 보셨다시피 옛날 통닭 먹방입니다. 바로 사가지고 온 건데 제가 20시간인가 그쯤 굶었어요. 아무튼 오래 굶었어요. 2마리를 시켰는데 아니 한 개 살렸어요. 근데 한 개 살렸으니까 한 개는 제가 먹을게요. 뜨거워. 그래서 맛있을 거. 자, 춤을 춰야죠. 장난이고요. 일단은 소스는 이렇게 치킨 양념 소스랑 2개 샀고요. 치킨 양념 소스, 스위트 칠리 소스 샀는데 칠리 소스는 제가 안 좋아해서 안 먹을 거예요. 치킨 양념 소스만 먹을 거예요. 보는데 공대생 유튜브를 보도록 하겠습니다. 공대생님 유튜브 볼게요. 죄송합니다. 공대생님. 소스 묻었는데? 왜 이렇게 나오니? 이 양말 부분 생긴 게 약간 촉수송이 같이 생기기도 했고 조금 찝찝하지만 닭똥구멍 먹어볼게요. 안녕. 귀여워. 뭔가 똥구멍이라 생각해서 그런지 모르겠는데 굉장히 비려요. 굉장히 뭔가 비릿하고 기름기가 많네요. 곱창 안에 들어있는 곱 같은 맛이 나긴 하는데 곱창 좋아하시는 분들이 꼭 한번 먹어보시기 바랍니다. 어쨌든 오늘은 이렇게 옛날 통닭을 한번 박살을 내봤는데 사실은 여기서 대반전이 있습니다. 오늘의 주제는 옛날 통닭 먹방이 아니었어요. 진짜 열받았어 지금 또 오늘의 주제 시작하겠습니다. 언니 그 마음에 안 들죠? 오늘은 또 제가 어떤 난리를 칠 것입니다. 바로 묘치. 특히나 이런 어린 친구들보다는 저같이 자취하는 배달 음식 많이 시켜먹는 자취생들이 특히나 공감할 건데 치킨을 시켜먹으면 항상 이 콜라가 같이 옵니다. 웬만하면 콜라 작은 거보다 큰 걸로 이렇게 시키곤 하는데 저처럼 혼자 사는 자취생들은 항상 콜라가 남아요. 콜라가 남으면 어떻게 합니까? 냉장고에 넣어놔요. 이 콜라가 실제로 냉장고에 한 3일, 4일만 놔둬도 분이 다 빠져가지고 맛이 없어지거든요. 그러면은 거의 1년에 낭비되는 돈이 수천만 원일 거예요. 수천만 원. 그 낭비되는 수천만 원을 줄이기 위해서 오늘 제가 가지고 온 아이템입니다. 요 친구입니다. 이 친구가 어떤 친구냐? 이제 이 남은 콜라를 냉장고에 넣기 전에 뚜껑을 이렇게 바꿔줍니다. 갈아 끼워줍니다. 이렇게 이 뚜껑으로 갈아 끼워준 후에 이 위에 있는 꼭지를 여러분들 맛있겠죠? 이렇게 몇 번 해주시면은 이 여러분들, 콜라가 뚜껑을 열어볼게요. 소리 한번 들어보세요. 그래가지고 이 탄산 뚜껑이라는 아이템이 요즘 자취생들한테 굉장히 인기가 많더라고 하더라고요. 그럼 뭔 말이야? 이 탄산 뚜껑이 굉장히 인기가 많더라고요. 근데 과연 이 조그만한 탄산 뚜껑 하나가 진짜 실제로 이 탄산을 보호해줄 수 있는지 한번 실험해보기 위해서 이 2개의 콜라는 탄산 뚜껑을 씌우고 나머지 2개의 콜라는 그냥 뚜껑을
상태로 냉장고에 일주일 동안 한번 보관해 보도록 하겠습니다. 탄산 뚜껑을 씌운 콜라가 탄산이 더 많은지 아니면은 탄산 뚜껑을 씌우지 않은 콜라가 비슷한지 한번 실험해 보도록 하겠습니다. 솔직히 말씀드리면 일주일은 아닌데 한 5일 정도 지났거든요. 5일 정도 지나도 충분히 이 김이 빠지기엔 충분한 시간인데 사실은 이게 멘토스를 넣어보면은 가장 훌륭한 방법이긴 한데 와우, 세상에. 제가 지금 멘토스를 구할 방법이 없어서 일단 한번 마셔보고 흔들어가지고 멘토스 대신 그냥 흔들어가지고 한번 까서 탄산이 얼마만큼 남아있는가 한번 확인해보도록 하겠습니다. 까자미! 그럼 일단 이 친구부터 한번 먹어볼게요. 뭐 그래도 어느 정도 탄산이 있어요. 트름이 날 정도의 탄산이 있는데 완전 설탕물까지는 아니거든요. 트름이 한 요 정도 날 정도의 그런 굉장히 정밀한 측정이에요. 트름이란 건. 요 정도 소리가 날 정도의 탄산을 함유하고 있습니다. 그럼 과연 이 탄산 뚜껑으로 탄산을 지키고 있었던 요 콜라는 어느 정도 트림 소리가 날까요? 일단 열어보도록 하겠습니다. 여러분 나 폭탄하는 줄 알았대요. 요 친구에게는 확인할 수 없었던 탄산이 살짝 남아있습니다. 마셔보도록 하겠습니다. 확연하게 차이나는 트럼 소리. 아까 말씀드렸듯이 이 친구를 마구마구 흔들어서 한번 열어보도록 하겠습니다. 일단 탄산 뚜껑을 닫아놓지 않은 콜라부터 한번 해볼게요. 그래도 생각보다 탄산이 많이 남아있긴 하네요. 자, 그러면은 탄산 뚜껑을 닫아놓은 이 친구는 과연 얼마만큼의 폭발력을 이뤄낼 수